السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله مغيث المستغيثين، ومجيب دعوة المضطرين، ومسبل النعم على الخلق أجمعين. إليه وحده ترفع الشكوى، وهو المقصود في السر والنجوى. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله، أصدق العباد نطقا وأعظمهم لربه ذكرا، صلى الله وسلم وبارك عليه وعلى آله وصحبه ومن سار على نهجه واقتفى أثره إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله. قال الله تعالى: ومن يتق الله يجعل له من أمره يسرا. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށް. އެކަލާނގެއީ ސަލާމަތަށް އެދި ދަންނަވާ މީހުންނަށް ސަލާމަތްކަން ދެއްވާ ރަސްކަލާނގެ. އެކަލާނގެއީ ދަތި އުނދަގޫ ޙާލު ޖެހިފާވާ މީހުން ކުރާ ދުޢާ އިޖާބަ ކުރައްވާ ރަސްކަލާނގެ. އެކަލާނގެއީ އެންމެހާ ޚަލްޤުތަކުންނަށް ނިޢުމަތް ދެއްވާ ރަސްކަލާނގެ. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދުގެފާނަކީ ﷲ ގެ ރަސޫލާ ކަމަށް ހެކިވަން. އެކަލޭގެފާނަކީ އެންމެ ތެދުވެރި އަޅުވެރިޔާ. މާތް ﷲ އެކަލޭގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށި. މާތް ﷲ ގެ ވަޙީ ބަސްފުޅެއްގެ މާނައިގައިވޭ، އަދި ﷲ އަށް ތަޤްވާވެރިވާ މީހާ ދަންނާށޭ، އޭނާގެ ކަންތަކުގަ އެކަލާނގެ އޭނާޔަށް ފަސޭހަކަން ލައްވާނެތޭ. ލޮބުވެތި މުސްލިމުންނޭ. ސިޙުރަކީ ޤަދީމީ ޒަމާންތަކުގެ މީހުންގެ ތެރޭގައްޔާ ޓެކްނޮލޮޖީއާ ތަރައްޤީގެ މި ޒަމާނުގަވެސް މީސްތަކުންގެ ގައިގަ ވަކި ހިއްޕާލާފައިވާ ބިރުވެރި ބަލިމަޑުކަމެއް. ސިޙުރުވެރިޔާއަކީ އިންސީންގެ ޝައިޠާނުންގެ ތެރޭގަ ހިމެނޭ ޝައިޠާނެއް. އޭނާއަކީ މީސްތަކުން ދެކެ ލޯބިވާ މީހެއް ނޫން. އޭނާގެ ހިތުގަ މީސްތަކުންނަށް އޯގާވެރިކަމެއް، ކުލުނުވެރިކަމެއް ނޯންނާނެ. އޭނާގެ މަޤްޞަދަކީ މީސްތަކުން ގިލަންވެރިކުރުވުމާ، މީސްތަކުންނަށް ގޯނާކުރުމާ، އޭނާގެ ޖީބު ތަނަވަސްކުރުން. މަކަރާ ހީލަތް ހަދާ އޮޅުވާލައިގެން ޢަޤީދާ ބަލިކަށި މީހުންގެ ސިކުނޑިތަކާ ކުޅެގެން، މީހަކަށް ސިޙުރުވެރިޔަކަށް ވެވޭނީ އޭނާގެ އީމާންކަން ވިއްކާލުމަށް ފަހު، އޭނާގެ އެކުވެރި ޝައިޠާނީ ޖިންނީންނާ ދޯޅުވުމަށްޓަކާ މާތް ﷲ ހުއްދަ ނުކުރައްވާ ޢަމަލުތައް ކޮށްގެން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ثلاثة لا يدخلون الجنة، مدمن خمر، وقاطع رحم، ومصدق بالسحر. މާނައީ، ތިން މީހަކު ސުވަރުގެ ނުވަންނާނެތެ. އެއީ ރާބުއިމަށް ދެވިހިފާފަވާ މީހާޔާ، ރަޙިމުގެ ގުޅުން ކަނޑާ މީހާޔާ، ސިޙުރުވެރިންގެ ބަސް ތެދުކުރާ މީހާއޭ. ހުރިހާ ޢިލްމުވެރިން އެއްބަސްވެ ވަޑައިގަންނަވާ ގޮތުގަ ސިޙުރު ހެދުމަކީ ޙަރާމް ކަމެއް. އެއީ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ސިޙުރު އުނގެނުމާ، ސިޙުރު ދަސްކުރުމަކީ ވެސް ޙަރާމް ކަމެއް. އެކަމުގަ ކުފުރުގެ ކަމެއް ހިމެނޭ ނަމަ، އެއީ ކުފުރުގެ ޢަމަލެއް. އަބޫބަކުރުލް ޖައްޞާޞް ވިދާޅުވަނީ، ސަލަފުން އެއްބަސްވެ ވަޑައިގަންނަވާ ގޮތުގަ ސިޙުރުވެރިޔާ މެރުން ވާޖިބުވެގެންވޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، من أتى كاهنا أو عرافا فصدقه بما يقول فقد كفر بما أنزل على محمد. މާނައީ، ކާހިނެއްގެ ގާތަށް ނުވަތަ ފާލުބަލާ މީހެއްގެ ގާތަށް ގޮސް، އެމީހާ ބުނާ އެއްޗެއް ތެދުކޮށްފި މީހާ ފަހެ، ހަމަ ކަށަވަރުން މުޙައްމަދުގެފާނުގެ މައްޗަށް ބާވާލެއްވި އެއްޗެއްސަށް ކާފިރުވެއްޖެ. މުސްލިމް އަޚުންނޭ، އިރުވަރު ބެލުމާ، ފާލު ބެލުމާ، ރަމަލު ޖެހުމާ، އަތްބެލުން ފަދަ އެންމެހާ ކަންތައްތަކަކީ ހަމަ ސިޙުރު ހާހޫރަޔާ އެއްފަދަ ބޮޑެތި ފާފަތައް. އެކަންކަން ކުރާ މީހާ ދަޢުވާ ކުރާ ގޮތުގަ އޭނާޔަށް ޣައިބުގެ ވާ ކަންތައް އެނގޭ. ނަމަވެސް ޣައިބަކީ މާތް ﷲ އަށް ޚާއްޞަ ވެގެން ވާ ކަމެއް. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، وعنده مفاتح الغيب لا يعلمها إلا هو، ويعلم ما في البر والبحر، وما تسقط من ورقة إلا يعلمها، ولا حبة في ظلمات الأرض، ولا رطب ولا يابس إلا في كتاب مبين. މާނައީ، އަދި ޣައިބުގެ ތަޅުދަނޑިތައް ވަނީ އެކަލާނގެ ޙަޟްރަތުގައި. އެކަލާނގެ މެނުވީ އެކަންތައްތައް ދެނެވޮޑިގެން ނުވެތެ. އެއްގަމާ ކަނޑުގާވާ ކަންތައްތައް އެކަލާނގެ ދެނެވޮޑިގެން ވެތެ. އެކަލާނގެ ދެނެވޮޑިގެން މެނުވީ ގަހެއްގެ ފަތެއްވެސް ނުވެއްޓޭ. އަދި ބިމުގެ އަނދިރިކަމުގެ ތެރޭގާވާ އޮއްޓަރެއް ވިޔަސް، އަދި ރޯ އެއްޗެއް ވިޔަސް، ހިކި އެއްޗެއް ވިޔަސް، ބަޔާންވެގެންވާ ފޮތެއްގާ ލިޔުއްވާފާ މެނުވީ ނުވެތެ. މުސްލިމް އަޚުންނޭ، އެންމެ ޤަދީމީ ޒަމާނުއްސުރެ އިންސާނާޔާ ކުރިމަތިވެފާވާ ބޮޑެތި ވަބާތަކުގެ ތެރޭގާ ސިޙުރު ހާހޫރަ ހިމެނޭ. ސިޙުރުގެ ޒަރީޢާއިން އާދަމުގެ ދަރިންގެ މައްޗަށް ޝައިޠާނުން ވެރިވެ، އެމީހުން މަގުފުރައްދާ. ޝައިޠާނާ އެމީހުންނަށް ކަމެއް ކޮށްދޭނީ، އެ ޝައިޠާނާ އެދޭ ބޮޑެތި ފާފަތަކުން ފާފަޔަކަށް އަރާގަތުމުން. މި ޝައިޠާނާ ކުރަން އަމުރުކުރާ ބައެއް ކަންތައްތައް ކޮށްފިނަމަ، އެމީހަކު އިސްލާމްކަމުގެ އިމުން މުޅިން ބޭރުވެ، ކުފުރުގެ އަނދަވަޅަކަށް ވެއްޓިދާނެ. އިސްލާމްދީން އައުމުގެ ކުރިން ދުނިޔޭގަ އުޅުނު ބައެއް މީހުންނަށް ސިޙުރުގެ ސަބަބުން ވެގެން ދިޔަ ގޮތް ބަޔާންކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. واتبعوا ما تتلو الشياطين على ملك سليمان وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر وما أنزل على الملكين ببابل هاروت وماروت وما يعلمان من أحد حتى يقولا إنما نحن فتنة فلا تكفر فيتعلمون منهما ما يفرقون به بين المرء وزوجه وما هم بضارين به من أحد إلا بإذن الله ويتعلمون ما يضرهم ولا ينفعهم ولقد علموا لمن اشتراه ما له في الآخرة من خلاق لبئس ما شروا به أنفسهم لو كانوا يعلمون. މާނައީ، އަދި ސުލައިމާނުގެފާނުގެ ވެރިކަމުގެ ޒަމާނުގަ ޝައިޠާނުންތައް ކިޔަވާ އުޅުނު ތަކެއްޗަށް އެއުރެން ތަބާވޫއޭ. ސުލައިމާނުގެފާނު ކާފިރުވެ ވަޑައެއް ނުގަނެޔޭ. އެހެނެއްކަމަކު އެ ޝައިޠާނުން ކާފިރުވޫއޭ. އެއުރެން މީސްތަކުންނަށް ސިޙުރު އުނގަންނައިދިނުމުންނޭ. އަދި ބާބިލްގާވާ ހާރޫތާ މާރޫތާ ދެ މަލާއިކަތުންގެ މައްޗަށް ބާވާލެއްވި ތަކެއްޗާވެސް އެއުރެން ތަބާވޫއޭ. ތިމަންމެން ވާކަން ކަށަވަރީ އީމާންކަން ހުރި މިންވަރެއް ބެއްލެވުމުގެ ގޮތުން މެދުވެރި ކުރައްވާފާވާ އިމްތިޙާނެއްކަމުގައޭ. ފަހެ އެ ދަސްކޮށްގެން ކާފިރު ނުވާށޭ ވިދާޅުވެ ނަސޭހަތް ދެއްވުމަށް ފަހުގާ މެނުވީ އެއްވެސް މީހަކަށް އެ ދެ މަލާއިކަތުން އުނގަންނަވައެއް ނުދެއްވަތޭ. ފަހެ މީހާޔާ އެމީހާގެ އަނބިމީހާޔާ ދެމެދު ދުރުކޮށް ވަރިކުރާނޭ ގޮތް އެ ދެ މަލާއިކަތުންގެ ކިބައިން އެއުރެން އުނގެނި އުޅެތޭ. ﷲ ގެ އިޒްނަފުޅާ ލާގެން މެނުވީ އެއްވެސް މީހަކަށް އެއިން ގެއްލުމެއް ދެނިވި ބަޔަކު ކަމުގާ އެއުރެން ނުވެތޭ. އެއުރެން އެ އުނގެނެނީ އެއުރެންނަށް ގެއްލުންދޭ އަދި އެއުރެންނަށް މަންފާއެއް ނުކުރާ ކަންތަކެއް. ހަމަ ކަށަވަރުން އެތަކެތި ގަތް މީހަކަށް އާޚިރަތުގާ އެއްވެސް ނަސީބެއް ނެތްކަން އެއުރެންނަށް ކަށަވަރުކޮށް އެނގިފާވޭ. އެއުރެންގެ ނަފްސުތައް އެ ތަކެއްޗަށް އެ ވިއްކާލި އެއްޗެއްގެ ނުބައިކަން ބޮޑުކަމާއި، އެއުރެން އެކަން ދަންނަ ކަމުގާ ވިނަމައޭ. ޝައިޠާނާގެ ކިބައިން ސިޙުރު ދަސްކުރަން އެދޭ މީހާޔަށް އޭނާގެ ދީނާ ޢަޤީދާ އެ ޝައިޠާނާޔަށް ޤުރުބާން ކުރުމަށް ފަހުގާ މެނުވީ އެ ޝައިޠާނާ އޭނާޔަށް ސިޙުރު ދަސްކޮށެއް ނުދޭނެ. ބައެއް ފަހަރަށް އެ ޝައިޠާނާޔަށް އަޅުކަން ކުރަން ބުނެފާނެ. އަނެއްބައި ފަހަރަށް އެ ޝައިޠާނާގެ ނަންގަނެ އެއްޗިހި ކަތިލާ ކައި އުޅުމަށް އަމުރުކޮށްފާނެ. މުސްލިމް އަޚުންނޭ، ޝައިޠާނާ މިފަދަ ކަންތައްތައް ކުރުވަނީ ކީއްވެގެންތޯ މީހަކު ސުވާލުކޮށްފާނެ. މިކަމުގެ ސަބަބަކީ، ޝައިޠާނާޔަކީ އެސޮރަށް ޠަބީޢަތުގާ އަނެކުންނަށް ގެއްލުން ދިނުމާ، އަނެކުންނަށް އުނދަގޫކުރުން ލައްވާފާވާ މަޚްލޫޤަކަށް ވުން. މިކަމުގެ ސަބަބުން އެ ޝައިޠާނާޔަށް މާނަވީ ފައިދާތަކެއް ލިބޭތީ. ސިޙުރުވެރިޔާ ޝައިޠާނާޔަށް މާތްކޮށް ކަމޭހިތުމަކީ އެސޮރަށް ލިބޭ މާނަވީ ފައިދާއެއް. އިންސާނާ އެސޮރަށް ބޭނުންވާ ކަމުގެ އިޙްސާސް އެސޮރަށް ލިބުމަކީ އެސޮރު އެކަމާމެދު ފަޚުރުވެރިވާނެ ކަމެއް. އިންސާނާ ކުފުރުގެ ތެރެޔަށް ބޮޑަށް ވަން ވަރަކަށް ޝައިޠާނާ އޭނަޔަށް އެހީވެދޭ މިންވަރު ބޮޑުވާނެ. ޝައިޠާނުންގެ ކިބައިން ކަންތައްތަކަށް އެދުމަކީ އެމީހާގެ ދީނަށާ ދުނިޔެއަށް ގެއްލުން ހުރި ކަމެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، من أتى عرافا فسأله عن شيء لم تقبل له صلاة 40 ليلة. މާނައީ، ޢައްރާފެއްގެ ގާތަށް ގޮސް ކަމަކަށް އެދުނު މީހާގެ ކިބައިން 40 ދުވަހުގެ ނަމާދު ޤަބޫލު ނުކުރެވޭނެތެ. މި ބަސްފުޅުން އެނގޭ ގޮތުގާ އެފަދަ މީހާ ނަމާދު ކުރި ނަމަވެސް އޭނާޔަށް އެކުރި ނަމާދުތަކުން ލިބޭނެ ސަވާބެއް ނެތް. ސިޙުރުވެރިޔާ ގާތަށް ގޮސް އޭނާގެ ބަސް ޤަބޫލުކުރުމުގެ ސަބަބުން ނަމާދުގެ ސަވާބު އުނިވެގެން ދާނެތީ. މުސްލިމް އަޚުންނޭ، އިސްލާމީ މުޖުތަމަޢުތަކުގާ ސިޙުރު ހާހޫރާގެ ވަބާ ފުޅާ މިންވަރަކަށް ފެތުރިގެން ދިޔައީ، މީސްތަކުންގެ ނަފްސުތަކުގެ މައްޗަށް މާއްދިއްޔަތު ވެރިވެ، ހިތްތައް ހަރުވެ، ހަސަދަވެރިކަމާ ރުޅިވެރިކަން އިތުރުވެ، ޢަޤީދާ ބަލިކަށިވުމުގެ ސަބަބުން. މިކަމުގެ ސަބަބުން މީސްތަކުން ވަހުމާ ޝައްކުގެ ތެރެޔަށް ގެނބި، ނަފްސާނީ ބަލިތަކުގެ ޝިކާރަޔަކަށް ވުމުން. ގޭގާ ޤުރުއާން ކިޔެވުމާ، ޒިކުރު ކުރުން މަދުވެ، ޝައިޠާނާގެ ކުޅިސަމާ ކުޅޭ ވެއްޓަކަށް ގެދޮރު ބަދަލުވުމުގެ ސަބަބުން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين. މާނައީ، ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ހަނދުމަކުރުމަށް ކަނުވެގަންނަ މީހާޔަށް ތިމަން ރަސްކަލާނގެ ޝައިޠާނެއް ފާކުރައްވާހުށީމޭ، ފަހެ ޝައިޠާނާ އޭނަޔާ ވަކިނުވެ އެކުގާ އުޅޭނެތެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول ما تسمعون، وأستغفر الله لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله الذي أبان الحق وجعل عليه دلالات يستدل بها أولو النهى. وهدى خلقه السبيل، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، فيا عباد الله، اتقوا الله الذي أنتم به مؤمنون. قال الله تعالى: واتقوا الله إن الله عليم بذات الصدور. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ އަށް. އެކަލާނގެއީ ބަލިތަކަށް ޝިފާ ދެއްވާ ރަސްކަލާނގެ. އެކަލާނގެ ވަނީ އަޅުތަކުންނަށް ސީދާވެގެންވާ މަގު ދައްކަވާފަ. ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ ﷲ ގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހުރިހާ ބަލިތަކުންނާ ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިވާނޭ ގޮތް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވި. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. މާތް ﷲ ގެ އަޅުތަކުންނޭ، ހުރިހާ ވަގުތެއްގާ ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. ފަހެ ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅެއްގެ މާނައިގަ ވޭ، އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ، ހަމަކަށަވަރުން ﷲ އީ ހިތްތަކުގާ ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ، ސިޙުރު ހާހޫރާން ސަލާމަތް ވެވޭނީ ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަވެ، ދުޢާކޮށް، ޒިކުރު ކުރުން ގިނަކޮށްގެން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. މާނައީ، އަދި ތިމަން ރަސްކަލާނގެއާ މެދު ތިމަން ރަސްކަލާނގެ އަޅު ކަލޭގެފާނާ ސުވާލު ކޮށްފި ނަމަ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ފަހެ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެއީ އެއުރެންނާ ކުއްތަންވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ކޮށްފި ނަމަ، ދުޢާ ކުރި މީހާގެ ދުޢާ ތިމަން ރަސްކަލާނގެ އިޖާބަ ކުރައްވަމޭ. ފަހެ އެއުރެން އެބަހީ ތިމަން ރަސްކަލާނގެ އަޅުން، ތިމަން ރަސްކަލާނގެއަށް އިޖާބަ ދޭ ހުށިކަމެއް، އަދި އެއުރެން ތިމަން ރަސްކަލާނގެއަށް އީމާން ވާ ހުށިކަމެއް، އެއީ އެއުރެންނަށް ތެދު މަގު ލިބުމަށްޓަކައެވެ. މުސްލިމް އަޚުންނޭ، ހިތާމަޔަކީ މާތް ﷲ ވަކީލުކޮށް، ސަބަބުތަކުގާ ހިފަހައްޓާގެން މަސައްކަތްކުރުމުގެ ބަދަލުގާ ބައްޔެއް ނުވަތަ މުޞީބާތެއް ޖެހުމުން އިސްލާމް ދީނުގާ ބޭސްފަރުވާކުރަން އަންގަވާފަ އޮތް މަގު ދޫކޮށްލާ، ސިޙުރުވެރިންގެ ގާތުން މަދަދާ އެހީތެރިކަން ހޯދާކަން. ތިމާޔާ ކުރިމަތިވާ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ މަސައްކަތްކުރަން އޮންނަ ހުއްދަ ގޮތް ދޫކޮށްލާ، ސިޙުރުވެރިންގެ ގާތަށް ގޮސް އެމީހުންގެ ބަހަށް ބޯލަނބާކަން. ސައްތައިން ސައްތަ އިސްލާމީ މި ދިވެހި ރާއްޖޭގާ ސިޙުރު ހާހޫރަ ގިނަވަމުން ދިޔުމަކީ ހިތާމަހުރި ކަމެއް. އިސްލާމް ދީން ބާވާލައްވާފަ ވަނީ މީސްތަކުން ޠާހިރުކޮށް، ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރާ ބަޔަކަށް ހެދުމަށް. ޖަހާލަތާ ޝިރްކުގެ ނުބައިކަމުން މީސްތަކުން މިނިވަންކޮށްދިނުމަށް. މީސް މީޑިއާއަކީ އެކި ކަހަލަ މައުލޫމާތު ފެތުރުމުގަ ވަރަށް ފުޅާ ދައުރެއް އަދާކުރުމަށް ބޭނުންކުރެވިދާނެ ވަސީލަތެއް. މިފަދަ ވަސީލަތްތައް ބޭނުންކޮށްގެން ސިޙުރު ހާހޫރަޔާ ދީނުގަ ހުއްދަނޫން އެތައް ކަމެއް ދަސްކޮށްދީ އުޅެފާނެ. އެތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ޖާދޫގަރުންނާ، ރަމަލު ޖަހާ މީހުންނާ، ކަހީނުންނާ، ކުރާ އަނބުރާ މީހުންނާ، ޖޯޑު ދުއްވާ މީހުންނާ، އަތްބަލާ މީހުންނަކީ ވެސް ހަމަ ސިޙުރުވެރިން. ތިބާޔަށް މީހަކު ސިޙުރު ހަދާފަ އެބަހުއްޓޭ ބުނެ މީހުންގެ އަތުން ފައިސާ ނަގާ މީހުން އެ ކަނީ އަނގުރު އަލިފާން. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. يا أيها الذين آمنوا لا تأكلوا أموالكم بينكم بالباطل. މާނައީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ބާޠިލު ގޮތުގާ ތިޔަބައިމީހުންގެ މުދާތައް ތިޔަބައިމީހުންގެ މެދުގަ ނުކާށޭ. މުސްލިމް އަޚުންނޭ، ސިޙުރުވެރިންނަކީ އަދި ސިޙުރުވެރިންގެ ގާތަށް ގޮސް އެމީހުންގެ ބަސް ޤަބޫލުކުރާ މީހުންނަކީ އީމާންކަމުގެ ދާއިރާއިން ބޭރުވެފަވާ ބައެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ليس منا من تطير أو تطير له أو تكهن أو تكهن له أو سحر أو سحر له. މާނައީ، މީހުން ސުންޕާކުރުވާ މީހާޔާ، މީހަކު ސުންޕާކޮށްދިނުމަށް އެދޭ މީހާޔަކީ، އަދި ފާލު ބަލާ މީހުންނާ ފާލު ބަލާދިނުމަށް އެދޭ މީހާޔަކީ، އަދި ސިޙުރު ހަދާ މީހުންނާ ސިޙުރު ހަދާދިނުމަށް އެދޭ މީހާޔަކީ، ތިމަން ކަލޭގެފާނުގެ ޖަމާޢަތުގަ ހިމެނޭ ބައެއް ނޫނޭ. ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅާ މެދު ވިސްނާ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ليس منا. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހެއް ނޫނޭ. އެހެންކަމުން އެއީ މުސްލިމުންގެ ތެރެއިން ހިމެނޭ މީހެއް ނޫން. އެހެނީ އެއީ ﷲ ގެ ޙަޟްރަތުން ވާގި ހޯދުމުގެ ބަދަލުގަ އެހެން ފަރާތްތަކުން ވާގި ހޯދާ މީހެއް. މާތް ﷲ ގެ ވަޙީ ބަސްފުޅު ނިކަން އަޑުއަހާ. إياك نعبد وإياك نستعين. މާނައީ، އަޅަމެން އަޅުކަން ކުރަނީ ހަމައެކަނި އިބަރަސްކަލާނގެއަށޭ، އަދި އަޅަމެން ވާގި އެދެނީ ހަމައެކަނި އިބަރަސްކަލާނގެ ޙަޟްރަތުންނޭ. މުސްލިމް އަޚުންނޭ، ބައެއް މީހުން ބުނާ ގޮތުގަ އޭނާ ސިޙުރުވެރިޔާގެ ގާތަށް ދަނީ ހެޔޮ ނިޔަތުގަ. މިފަދަ މީހުންނަށް ޢިލްމުވެރިން ދެއްވާ ޖަވާބަކީ ކޮބާ؟ ރަނގަޅު ނިޔަތުގަ ތިބާޔަށް މީހަކު މެރިދާނެ؟ ނުމެރޭނެ. ހެޔޮ ނިޔަތުގަ ތިބާޔަށް ރާބޮވިދާނެ؟ ނުބޮވޭނެ. ހެޔޮ ނިޔަތުގަ ޒިނޭ ކުރެވިދާނެ؟ ނުކުރެވޭނެ. ހެޔޮ ނިޔަތުގަ ތިބާޔަށް ޔަތީމުންގެ މުދާ ކެވިދާނެ؟ ނުކެވޭނެ. ޖަވާބަކީ ނޫނޭ. މި ހުރިހާ ސުވާލެއްގެ ޖަވާބަކީ ނޫނޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، اجتنبوا السبع الموبقات. قالوا يا رسول الله وما هن؟ قال الشرك بالله والسحر وقتل النفس التي حرم الله إلا بالحق وأكل الربا وأكل مال اليتيم والتولي يوم الزحف وقذف المحصنات المؤمنات الغافلات. މާނައީ، ތިޔަބައިމީހުން ހަލާކު ކުރަނިވި ބޮޑު ހަތް ކަމަކުން ދުރުހެލިވާށޭ. އެބޭކަލުން ދެންނެވޫއޭ، އޭ ﷲ ގެ ރަސޫލާއޭ، އެއީ ކޮން ކަންތައްތަކެއްތޯއޭ؟ ކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، އެއީ ﷲ އަށް ޝަރީކު ކުރުމާ، ސިޙުރު ހެދުމާ، މާތް ﷲ ޙުރުމަތްތެރި ކުރައްވާފައިވާ ނަފްސެއް ޙައްޤަކާ ނުލާ މެރުމާ، ރިބާ ކެއުމާ، ޔަތީމުންގެ މުދާ ކެއުމާ، ޖިހާދުގެ މައިދާނުގަ ހަނގުރާމައިގެ ވަގުތުގަ ފުރަގަސްދީ ފިލުމާ، ޢިއްފަތްތެރި ޞާލިޙު އަބުރުވެރި މުއުމިނު އަންހެނުންނަށް ޤަޒްފު ކުރުމޭ. މި ބަސްފުޅަށް ވިސްނާލާއިރު، ސިޙުރުގެ ނުބައިކަން މީހުން މެރުމަށްވުރެ ބޮޑުކަން އެނގޭ. ސިޙުރުގެ ސަބަބުން މުޖުތަމަޢު ރޫޅި، އެކުވެރިކަން ހަތުރުވެރިވެ، ނާމާންކަން ފެތުރޭތީ، އެމީހުންގެ ސަބަބުން މީސްތަކުންގެ ހިތްތަކަށް ބިރުވެރިކަން ވަންނާނެތީ، އެމީހުންގެ ސަބަބުން ޢާއިލާތައް ރޫޅޭތީ، އެމީހުންގެ ސަބަބުން ދުޅަހެޔޮ އެތައް ބަޔަކު ބަލި މީހުންނަށް ވާތީ، އެމީހުންގެ ސަބަބުން އެތައް ބާއްޖަވެރިންނެއް އަބާއްޖަވެރިވެގެން ހިނގައިދާނެތީ. މުސްލިމް އަޚުންނޭ، މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ފަދައިން މާތް ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔަވާ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل وسلم وبارك على سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން ޢިއްޒަތްތެރި ކުރައްވާ، ޝިރުކާ މުޝްރިކުން ނިކަމެތި ކުރައްވާނދޭ. އިސްލާމް ދީނުގެ ދުޝްމަނުންގެ ކިބައިން މި ލޮބުވެތި ވަޠަން ރައްކާ ކުރައްވާ، ރައްކާތެރި ކުރައްވާ، ޙިމާޔަތް ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ވަލިއްޔުލް އަމްރަށާ އެންމެހާ މުސްލިމް ޤައުމުތަކުގެ ޙާކިމުންނަށް އިބަ ރަސްކަލާނގެ ރުހިވޮޑިގަންނަވާ ގޮތަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާ، އިބަ ރަސްކަލާނގެ ފޮތާ، އިބަ ރަސްކަލާނގެ ޝަރީޢަތާ އެއްގޮތަށް ޢަމަލު ކުރުމަށް މަގު ތަނަވަސްކޮށްދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ ރައްކާތެރިކަމުގެ ތެރޭގަ އަޅަމެން ލައްވާނދޭ. އަޅަމެންގެ ޢައިބުތައް ވަންހަނާ ކުރައްވާނދޭ. އިބަ ރަސްކަލާނގެ ދެއްކެވި ހިދާޔަތުގެ މަގަށް އަޅަމެން ސީދާ ކުރައްވާ، އެ މަގުގަ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނދޭ. އިބިލީހާ އެ ޝައިޠާނުގެ ދަރިފަސްކޮޅުގެ ކިބައިން އަޅަމެން ރައްކާތެރިކޮށްދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ ހެއްދެވިހާ ތަކެތީގެ ނުބައިކަމުންނާ، ރޭގަނޑުގެ ނުބައިކަމުންނާ، ގޮށްތަކަށް ފުމޭ ސިޙުރުވެރިންގެ ނުބައިކަމުންނާ، ހަސަދަވެރިންގެ ނުބައިކަމުން އަޅަމެން ރައްކާތެރި ކުރައްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނަށާ ދިރިތިބީންނަށް ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޒާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا للصلاة رحمكم الله. استووا رحمكم الله. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.